4. She'll know when you see it. The 510 on the interstate, so Cam flies right over them. Destroy the packages before his guys arrive. Each of these shipments is worth about 800,000. Smash them up. And be quick about it, huh? Should I expect company? Cam's guys should be here any time. You better hurry. ขับรถชนกล่องทำอะไรเนี่ยเฮียมีเสือดาวด้วยเฮ้ยเราต้องบอลมันชนยังไงวะเนี่ยกล่องแม่งเต็มเลยเราดูไปทางเรียกผมก็ได้เดี๋ยวผมออกเล่นเล่นไปก่อนได้ป่ะเฮียมันให้ชนกี่กล่องวะเนี่ยไม่เยอะแยะไปหมดตัวข้างบนอะที่ทับเนี่ยโอ้ยทับร้อยแปดสิบทับร้อยใช่ไหมใช่ใช่แล้วมันเกิดแปดสิบกล่องโอ้ยไม่ทันเลยสี่สิบห้าไปจะไปแล้วก็ได้วะแป๊บนึงขอลองอีกตาก่อนโอ้ See what I do for you. I've set you up with a ride. Get in it and wait. What for? You'll know when you see it. The 510 on the interstate, so Cam flies right over them.Destroy the packages before his guys arrive. Each of these shipments is worth about 800,000. Smash them up and be quick about it, huh? Should I expect company? Cam's guys should be here any time. You better hurry.
on top of them. ตัวขาดอีกหน่อยเดียวเอาไหมครับโอเคผมมาเลยนะเดี๋ยวนะกดไปทานกดรีไทยแล้วสักครู่เล่นไปก่อนเล่นไป See what I do for you. I've set you up with a ride. Get in it and wait. พี่หมีบอกอีก20นาทีเจอกัน Each of these shipments is worth about 800,000. Smash them up and be quick about it, huh? Should I expect company? Gam's guys should be here any time. You better hurry. Half of them. เฮียเป็นได้เท่าเดิมเลยอย่าเรียกก่อนนะครับผมไม่มันต้องเรียกเข้าครูก่อนไปครับพี่ต้องดูอ
shit. Umar, what do you need this time? I'm insulted. I've got something you need. That guy you're gunning for, Cam. You wanna know how he makes his money? I do. Then get to the location on your GPS. See what I do for you? I've set you up with a ride. Get in it and... Each of these shipments is worth about 800,000. Smash them up and be quick about it. Huh? Should I expect company? Cam's guys should be here any time. You better hurry. เรื่อง140กล่องต้องพูดโอ้Couple, Alex. Be sure to tell Zoe who gave you this lead. I will. How's it doing now? Have a minute. You haven't gone long, Alex. They can't wait. What do you bet? I know nothing about you. Who the hell are you anyway? Relax. Do you know me? No. Name's Coburn. I run things. Shiv has forgotten that, so I'm removing him from the equation. Do right by me. Win races. Take scalps. You'll be V8. Cross me, and you won't exist. You got that? I got that. I'll be in touch. Thank you.
Caliente is Cam's number one enforcer. His rounds take him through New Orleans. Take him out. Publicly. Cam loses face and encounters cash flow problems. Win-win. Understood. Let's see if this info plays out. What do you want? Oh, hi, Cam. Take this guy out. Don't be subtle about it. Stay with him. Now break him. Don't lose him. Oh, Okay, asshole. You've crossed the line. Oh, just one? Shut up. Let's see how chatty you are when the boys have finished with you. Mess him up. Not pressing me. Now get back on him. รถสีน้ำเงินคือรถใครวะมันไล่ตำรวจดูโอ้ยตำรวจไล่ชนMess him up. Don't lose him. You don't have long. Take him out. Now break him.รถเล็กด้วยSee if this info play. Take this guy out. Don't be subtle about it. Stay with him. ตามไม่ทันเลย Now break him.Okay, asshole. You've crossed the line. Oh, just one? Shut up. Let's see how chatty you are when the boys have finished with you. Mess him up. You're not impressing me. Now get back on him.
โดนไหมเฮ้ยผมบอลแล้วนั้นโดนที่โดนติดครึ่งรออะไรครึ่งเหรอโอ้ยโอ้ยบอลโทษกำลังมายังแรงอะโอ้ยสวัสดีครับคุณมาร์ค เดี๋ยวเป็นเพื่อนเลยพี่คุณมาร์คมาช่วยผมเลยครับเดี๋ยวไปเจอแล้วครับเดี๋ยวไปเจอแล้วครับใช่ที่มันมีตู้คอนเทนเนอร์วางว่ะมันเป็นภารกิจอะไรสักอย่างหนึ่งถ้าจำไม่ผิดเหมือนเคยเข้ามาแล้วเจอแต่มันเป็นภารกิจอะแต่ก็ไม่ได้เข้าไปทำนะโอเคแอสโฮล you've crossed the line oh just one shut up ไม่ใช่โอ้โหแล้วน้ำเมื่อกี้เขาว่าคือที่เที่ยวไปแล้วเหมือนมีจัดงานสังสรรค์นะพี่ใช่ไม่ได้อยู่ตามมันเป็นเหมือนงานสังสรรค์อะอะไรที่น่าเอามาอีก I'm going to kill you you hear me กระเด็นจำไม่ได้ว่าอยู่ตรงไหนเหมือนกันแต่เคยเจอที่ทะเลทรายอ่ะคุณมาร์คนี่พี่มันอยู่ตรงอะไรนะผมออกก่อนท่านสวัสดีครับพี่หมีครับคุณนัดอยู่ถึงกี่ทุ่มบอกมาไม่บอกครับนั่นไงมาร์คสามทุ่มยังไม่มาเหรอดีมากนิดนึงพี่เดี๋ยวผมดูแบบบอลแอดลูกพี่ยังทำไมจะหาไม่เจอก็อยู่ในกลุ่มเราพี่แอดไปแล้วส่งแอดไปแล้วทำไมไม่รับเอาพี่ส่งมาเหรอไปดูสิว่าบอกว่าอยู่โอมเจ็ดสี่ใช่ไหมเออPublicly, and we'll work on moving you up in the world. Sounds good to me. Cam will call you out. He has to, and I may have a couple of other things for you to do. Be ready. ไม่มีใครขอผมเลยมีสิที่ส่งไปแล้วอ่ะไปไลน์ดูสิโอมคอม74น่ะโอเคมาเมื่อวานผมก็เอ๊ะอยู่กับไอ้พิกนี่แหละมันเขียนยังไงที่ไหนบอก
เสร็จหรือยังรับยังรับแล้วที่รับแล้วมาหาเพื่อเล่นหนึ่งคืนเดี๋ยวมันเล่นช่วงดึกๆมืดๆมันก็อยากแข่งด้วยแหละเดี๋ยวไหนอยากเดี๋ยวมันอยากแข่งให้บินมันลงตอนนี้มันวิ่งหาเก็บรถไอ้นี่อยู่รถแล่ของพี่มาร์คอยู่ตรงไหนกันเดี๋ยวนะมันหายไปแล้วอ่ะอะไรไอ้รถอ่ะอ๋อนู้นอยู่เมืองนี้ไอ้ที่มีไอ้ลำโพงด้วยใช่ไหมนี่อยู่ตรงนี้นี่ไอ้ตัวไอ้ตัวอะไรเอ่ยอ่ะแล้วก็แหลมๆอ่ะไอ้หุบเขาอ่ะไอ้หุบเขาอ่ะมันเป็นสายดิฟใช่ไหมจะเป็นจากสายดิฟอ่ะขึ้นไปลาสเวกัสขึ้นมามองลาสเวกัสขึ้นมาทางซ้ายบนภูเขาลิ้นนั้นได้แล้วแหละมันจะมีกำลังขับรถไปครับดิฟแบบดิฟเทลอ่ะมันอยู่เมืองนี้แหละพอเราดิฟเสร็จแล้วมันจะตัดฉากมาตรงนี้ที่มันเต้นๆกันใช่ถูกต้องถ้าไม่ใช่ให้ตบหน้าไอ้บอลเลยใช่อยู่ข้างบนซ้ายมือถูกต้องนั่นแหละดิฟนั่นแหละตรงดิฟเทลพอเราดิฟเสร็จจำได้ไหมไปไม่ได้หรอกบอลมันต้องขับรถไปยังไม่ได้เปิดแมปบอลมันเป็นภารกิจมันไม่เป็นภารกิจเป็นไตเติ้ลการของเรื่องเอาขึ้นไอ้คุณนัทคุณนัทครับคุณนัทจะไปแข่งอะไรไปช่วยเดี๋ยวผมไปช่วยเนี่ยผมอยู่กับบอลมันไปไม่ได้อ่ะกดรับไปแล้วแล้วมันแอดผมหน่อยดิแอดรับผมหน่อยเอาไปพี่ไม่ได้พี่ไม่ได้มันต้องเข้าไปเปิดแมปก่อนคุณนัทเป็นหัวตีเปล่าใช่คุณนัทเชิญผมก่อนใช่ผมวะเชิญจุดเชิญแล้วแบกคอมเดี๋ยวผมขับรถไปคุณบอลสักครู่อีสานกี่โมแล้วคุณนัทจะไปไหนเนี่ยสรุปไปไมอามี่ครับอ๋อจะเปิดทีใช่ไหมใช่เดี๋ยวผมลองเปิดให้นะดูที่ได้ไหมเมื่อกี้บอลเปิดก็ไม่ได้อะได้ไหมเนี่ยผมกดรับสามเหลี่ยมไปแล้วไม่ได้อืมแล้วก็หมุนอยู่เนี่ยไม่ยอมไปก็แล้วถึงรับพี่วันนี้คุณนัทมาคุณนัทเลิกกี่ทุ่มเนี่ยเขาจะได้วางแผนถูกเพราะว่าจะได้แข่งกันสามทุ่มสามทุ่มเดินได้จะไปไหนอะสามทุ่มกินเหล้าอีกแล้วตีใช่ไหมประมาณนิดคิดละหน่อยไม่เป็นไรหรอกเหนือกับพี่ใช่ไหมไม่ตีพี่ผมเป็นคนดีถ้าผมเลิกเบียร์ได้ที่ผมบวชแล้วตู้มาร์กไม่ได้ตีทุกวันให้แฟนมาหาทุกวันแบบตีทุกวันใช่ไหมมาร์กมาร์กก็ฆ่าตัวตายเลยจะไปดูทำไรจะไปดูคนเต้นปะโถ I'm calling you out all of you bring your whole gang and you'll bring the cops I think so อยากให้ก็เริ่มเป็นสายดิฟมันเป็นแบบดิฟLet's do this right. Champ, you've been here before. ถูกใจกว่าไง This is it, Alex. Beat count. Take it all. ก็บอกแล้ว บอกแล้วว่าอย่าไปเอาม, มันมีหลายคลาสใช่ไหมโอ้ยไม่ขับแลมโบกูจะแซงมันยังไงวะนี่พี่หนุ่มเป็นนี่ผมไปแข่งอ่ะได้20,000กว่าเลยนะพี่20,000บอลไปอัพอะไรมาอัพตัวคูณมาเหรออัพตัวไหนมาบอลสิ
ผมก็จะอัพมาอัพอะไรที่มีคูณเงินบอกมั่งจะได้ไปอัพเซลเพิร์กเป็นไงวะไอเวลรวมอะนะประชาไอเวลรวมที่เราเข้ามาได้ 40,500 อะนะอ๋อมันได้เองแต่ไม่รู้มันเอามาจากไหนวะไม่รู้ไปเล่นมันยังไงถึงได้เวลโอ้มันชนอะบอลมันชนรถเอาอยู่มันตกน้ำเฉยเลยมันเซตกน้ำเฉยเลยต้องเผาเราอยู่ที่คอมอ่ะเออไอ้อยู่มันก็เซไปเฉยเลยล่วงน้ำเฉยเลยมันมีอยู่ที่ไม่ทำอะไรมันเลยผมเล่นกับใครไม่รู้ผมจำไม่ได้ทำภารกิจนี่แหละยืนดีรถมันปีนขึ้นภูเขาเองอ่ะคอมอ่ะเออของข้าพูดหลอนคอมมันหลอนเนี่ยเมื่อวานนี้พี่นัทได้แข่งปะไม่ได้แข่งเลยไปกลับไปดูคลิปแหละโคตรมันเลยดูคลิปมันสนุกดีนะมันไม่ได้เครียดตลอดเลยใช่ไอพิกฮาไปล่ะดูยังดูพี่นี่ปั้นรถยังวะเนี่ยมันได้ปั้นรถยังไม่เห็นเลยพี่ว่าไปดูนี่ว่าอัพอะไรได้หรอได้ต้องมีอัพเลยทุกอย่างเก็บเงินได้มา 28,000 ไปที่เก็บตังค์นี่นั่นแหละมันจะคูณเนี่ยคูณจากที่เราอัพไปแหละการแข่งขันนะเฮ้ยลายอะไรวะเนี่ยลายตัวนี้มันคือเกมอะไรวะผมเข้าไปดูคอมเมนต์ยังไงวะเนี่ยเหมือนมีคนมาคอมเมนต์อ๋อนี่ไงนี่มันอยู่นี่มัน Facebook บานไปดูในบ้านหน่อยเดี๋ยวอัพอะไรบ้างได้มีลายเลย์แมนด้วยลุคส์ไลค์ยูวอนคิดซอแดทส์อิทยูร์ลีฟิงก็มันเต้นไปแล้วไงคอนเสิร์ตเออมันจะมาเต้นอะไรอีกเรามาเต้นตอนแรกอ่ะ We've got another tuner on board Las Vegas อะไรอยากดูแค่มันเต้นไม่บอกเนี่ยเต้นเหมือนกันแหละWith raid cars, you don't need a road to get from A to B. บอกเธอเต้นให้เราดูหน่อยสิอะไรไม่ใช่ได้รถแล้วมันจะวิ่งดูตามไปนั่นแหละไอ้สามเหลี่ยมไอ้แบบนั้นแหละมันมีหมดแหละไปวิ่งดูตามนั้นแหละภารกิจใครคือหนึ่งเมืองเพชรหรือคืออ๋อไอ้คุณหนึ่งพวกกันนี่แหละเล่นอยู่ไม่เคยเจอเขาเลยมาค่อยได้เล่นหรอกนี่แหละจีทีเจอกันจีทีจะเจอแน่แค่แตกอันไหนบ้างอะบอลนับอันไหนที่ไม่ได้ตังค์วะต้องมีสักอันหนึ่งหอยเพิ่งมันน่าจะเพิ่งเดี๋ยวผมดูในนี้ก่อนออกไงพี่กดสามเหลี่ยมกดเอาเบาออกไปก่อนผมถ่ายให้ดูแล้วกันไม่มีให้เอาเบาอ่ะดิ
็ได้แล้วที่นี้อยู่นะพร้อมยังพี่หมีพร้อมเราบอกนะครับตอนนี้ครับมันจะคูลเลยครับตอนที่ไปเข้าไปแข่งออนไลน์ใช่คูลเฉพาะคูลเปล่าเนี่ยว่าครับอันเนี้ยพอยคูลมันอันนี้คูลมันอันสุดท้ายที่เป็นนี้ครับเป็นผู้หญิงคนแรกพอดีเพชรท่านอ่ะผู้หญิงอ่ะ PVP event อ่ะคนแรกกันเหรอพี่ผู้หญิงคนที่ลองสุดท้ายอ่ะลองสุดท้ายร้าไปสามผู้หญิงมันเกี่ยวกันโรเซนนี่โรเซนนี่มันเป็นบูธอย่างเดียวนะพี่คนนี้มันเกี่ยวกับบูธอย่างเดียวดูนะได้วะที่เราอัพนี่ก็รับเหมือนกันโอเคเอลิต้าขายดีเอลิต้าจะให้บูทหลอดเต็มตอนเวลาออกตัวต่อสุดท้ายเลยเอลิต้าจะอัพเหมือนกันหมดอ่ะแตกต่างแค่นั้นเองเดียวกับอะไรเงี้ยพอยต์เฟนอ่ะเฟนพอยต์จะอัพเท่าไหร่จะอัพเป็น3คืออะไรวะยังมีท่านเดินทางคนไหนคนนี้แหละไอ้โลเคนี่โลเคนโลเคนเกี่ยวกับไอ้ตัวเป็นดัมมี่ก็คือแบบเหมือนก็คือได้อะไรก็ได้ต่างเราได้คะแนนได้คะแนนพอยต์เหนื่อยต่างเอาแบบนั้นเหรอพี่เกือบมันคูณปกติผมได้20,000กว่าทุกครั้งได้หมื่นกว่าแต่ก็ไม่ยิ่งส่งเลยบ้าหุ่นอีกแล้วรับมาครับผมYes, you are. Follow him. Kill him. Don't let me down. So I got a problem. Coburn wants me to kill a man. Killer, hi, Mimi. Oh, no, yeah. I'm after him, but we got separated. I'm on a parallel road. Okay, don't panic. Stay with him. Send me the license plate, and I'll get back to you ASAP. ตามไม่ทันเลยที่พี่เร็วจังเลย Stay with him, Alex.Keep on him, Alex. We'll think of something. Oh, get after him.
ผมตามพวกพี่ไม่ทันแล้วผมหลุดแล้วไม่เป็นไรเดี๋ยวจัดการให้ทำไมมันต้องมาหลุดโค้งตรงนี้ด้วยวะไม่ทันแล้ววะบอลจะหลุดโค้งตรงนี้เฉยเลยเอาต้องทำใหม่ไม่ทันพี่ใช่ที่หลุดโค้งเมื่อกี้เนี่ยตอนช่วงเลี้ยวมันกลัวชนมันไปเบรกมันพี่ตกไปเลยตรงนั้นพี่ตกไปได้สะพานอื่นอีกอะตัวบินโอ้โหร่อนดีจังเขาตกเหรอผมเปิดแดงหนาวผมฆ่าเขาAlex we've got an option here catch the guy I'll get him into protective custody so I got a problem Coburn wants me to kill a man if I don'tI think I'm next. What's happening? Well, I'm after him, but we got separated. I'm on a parallel road. Okay, don't panic. Stay with him. Send me the license plate and I'll get back to you ASAP. You're losing him. Keep on him, Alex. We'll think of something. Stay with him, Alex.โคตรเบาอ่ะเหมือนเดินหน่อยเดียวเอาละอันนี้พี่มีคันละล้านวะเนี่ยไอใช่ป่ะไอคันนี้ป่ะไอล้านหนึ่งล้านหนึ่งแสนอ่ะใช่คันนี้ป่ะไม่ได้เด็กอ่ะใช่ไม่ได้เด็กอ่ะครับดีแต่พี่ซื้อได้7,500พี่ไปอัพไอ้รถเปอร์เซ็นต์ในการซื้อรถมาอัพเต็มเลยคือเวลาซื้อก็แบบถูกกว่าเขาอะโคนิเซกไม่อยู่เตลลี่ป่ะเซอร์ดูดิอยู่ละมันเดี๋ยวละมันเหรอจะเป็นอังกฤษแถวๆนั่นแหละสีเดนเดนมาร์กธงสีอะไร Alex good work on deposing camp thanks Coburn's going to kill him มันก็ทำอยู่แล้วก็เล่นมือสีเดนป่ะเดนมาร์ก he can't risk having a former confidant spilling his guts นี่เลือกพีเกต this doesn't hurt us but I'm guessing it's not how you want things to play out got that right ได้นะตัวแดกอะเรือฟิกเกรตตรงและท้ายสี่เจ็ดนี่ก็ผมแข่งกันเงินทั้งหมด240,700เมื่อวานนะไม่แม่ผมเหยียบพร้อมยังพี่ผมไปชัวร์แล้วนะผมถึงละพร้อมครับพร้อมครับแล้วมีรถอะไรที่น่าซื้อบ้างเนี่ยผมจะได้ไปซื้อเดี๋ยวผมต้องเล่นให้จบ
พอสตอรี่โหมดป่ะโอ้โหรถชาวบ้านนี่ก็มาขวางทำไมวะลางไล่บอลได้เลยเสียงมากด่านในเมืองนี่มีทราฟิกด้วยนะเล่นอยู่คุณมาร์กมาป่ะคุณมาทำอะไรอยู่ไม่เล่นแล้วถามยิ้มดิมาร์กแล้วมาร์กYeah, but Coburn's guys got there first. I'm going after him now. Take them down, Alex. Now. Get after him. Good, now get on him.Done for. Now take him out. Get back in range.ทำต่อเนื่องเหรอใช่ทันไหมนี่มันชายหาดบน PCA นี่หว่าต้องไม่รอซานโตดเรา
นี่มาอยู่ไมอามี่เออเราซันโตสไปคนปีนมือเฮียแล้วตกน้ำอ้าวไปไหนวะเฮ้ยบีบอลโอ้โหขอโทษขอโทษคนมันคนมันนิดเดียวเองคนที่มือเอาแย่งกันชนปะเนี่ยแย่งกันชนอยู่ครับพี่กี่ทีอะบอลนิดเดียวเลยอ่ะเรียบร้อยเออเหลือนิดเดียวเหลืออันเดียวมั้งครับผมครับเรื่องคนเต็ม Why did you risk it to rescue me? ป่ะจะพาไปคุยโยตี อะไรกันนะให้ทำอะไรตำรวจตำรวจใครจะหนีอ๋อคุณนัทหนีเสียชีวิตผมก็เด็กอยู่เอาไปเร็วๆขอตอบมันตอบตำรวจgoing to kill me now opposite I'm getting you out of here why the hell would you do that you were 5'10 back when that meant something some people remember watch it บอลหลังคันนึงคุณนายวิ่งบนถนนดีกว่าเพื่อความปลอดภัยมาแล้วมาแล้วไม่ตายแล้วตำรวจรอนี่ง่วงมากเมื่อคืนตี 4ตี 5ได้มั้งทำอะไรพี่โอ้เมื่อกี้มันนั่งเล่นเดี๋ยวครูแล้วต้องคอยบอกมันก็จะถามพอเราจะหลับมันก็ถามอีกFigured you out, kid. Yeah? You're going after Shiv, aren't you? I assume that's not a problem for you. As long as you do one thing. Make him suffer. Now what do we have here?A V2 no one's ever heard of solves Eric's cash flow problem and then takes it upon himself to tame the South. Now that's a demonstration of initiative right there. มาลาดเวกัสแล้วอ่ะที่หนี
Well, maybe when you're less of a chicken shit rank, bro. Speaking of, I'm authorizing your V4. But that ain't comes at a price. 5-10s. Got all kinds of problems out Vegas way. Deal with that? You got my attention. Hello, Alex. I think we should meet. So you're Shiv's guy in Vegas, right? Get to the location on your GPS and everything will be made clear. อ้าวมันให้เล่นโซโล่นี่แหละโซโล่ต้องจ่ายYou wanna meet or what? This is a small window of opportunity. Look, I don't know who you are. So turn up, and we can introduce ourselves. Her name is Daria. She's always been a wild one. Now she's fallen in with the 5-10s and dropped off the map. I promised Mom I'd find her. See, how can I put this? Who the hell are you? Sister. Her name is Daria. She's always been a wild one. Now she's fallen in with the 5-10s and dropped off the map. I promised Mom I'd find her. See, how can I put this? Who the hell are you, exactly? The name's Roxanne, and I'm a digital angel looking for a knight in shining armor. Cute, but I'm no wiser. Relax. It's not who I am that's important. It's what I can do for you. So drive already. Tell me about your sister. Her name is Daria. She's always been a wild one. Now she's fallen in with the 5-10s and dropped off the map. I promised Mom I'd find her. You're some kind of spook, right? Some wacky hacker shit you laid on me. No. Just your average nerd trying to keep tabs on her sister the best she can. Hacking police incident reports really keeps you sharp. And why should I trust you? Because, Alex Taylor, if I wanted to mess with you, then you and Zoe and Harry and Alita would know that already. Trust is the only way this is going to work.ในLAถนนไม่อย่างแคบเฮ้ยลาสเวกัสนี่ว่ะไม่ร้อยยูนิต
ทันThis looks like the place. It's your new neighbors. Wow. This place is different. Take a seat. I've got a lot.ไม่ให้เราซื้ออะไรวะพี่หมีให้ซื้อรถแหละวะตอนมาลาสเวกัสอะลาสเวกัสมันซื้อรถอะไรวะรถซีหรือรถพีมันลืมละดูไปอ๋อเดี๋ยวมาลาสเวกัสใช่ไหมซื้อรถใช่ไหมครับครับแป๊บแป๊บพี่หมีโทรศัพท์เข้าฮัลโหลอยู่บ้านเล่นเกมโอ้ยไม่ค่อยอยากกินเลยว่ะบอลไปไหนวะเดี๋ยวมึงไปไหนอ่ะบอลเงียบเลยบอลโอ้บอลหรือเปล่าพักก่อนพักก่อนเสาร์ที่ค่อยว่าโอเคเจอกันเพื่อนพักตาบพักตาบพักตาบครับพักจริงป่ะหรือว่านัดสาวไว้ไม่หรอกพี่ผมก็เลยนอนเพียๆเหนื่อยใช่ไหมง่วงเนาะง่วงเอาคันไหนแต่งไปเลยเงียบไปเลยตัว R น่าจะเป็นสกายไลน์มีไหมยังไม่มีเลยพี่ตัวคันนั้นก็ได้มีแต่370370แต่งไปก่อนระเบิดไปก่อนระเบิดตีเดี๋ยวค่อยไปแต่งทีหลังแต่ตัว R ไม่ค่อยได้แข่งหรอกส่วนใหญ่จะเป็น SPC C นี่เซอร์กิตนี่ว่ะใช่บอลบอลมันไปไหนวะว่าไงพี่กินข้าวหรือทำอะไรเงียบเชียวยังไม่ได้กินเลยพี่เห็นจะทำอะไรไปเล่นทางนู้นไปทางนู้นเลยกูยิ้มมาเลยสวัสดีครับสวัสดีครับสวัสดีครับน้องเป็นไหนกันละมาก็ไปกินอะไรวะมาไปกินข้าวบอลก็เดี๋ยวสักพักคงไปกินข้าวใช่ไหมบอล
บอลกินยังยิงไปตอนบ่ายนี่เองพี่อ๋อยังไม่กินโอเคก็เล่นยาคุณนัทวันนี้ไม่กินเหล้าครับโอ้โหพี่หน้าฝนตกพายุนี่เข้าเลยวะเมื่อกี้เพื่อนโทรมาบอกไม่ไปจริงจริงผมยืนยันเลยผมเผาลงบ้านดีเดี๋ยวจะแข็งซะก่อนแข็งอยู่แล้วพี่แค่นั้นแข็งใช่ไหมแค่นั้นแข็งใช่ไหมเคี้ยวแข็งไม่ห่วงห่วงตับแข็งอยู่แหละเลเวลเท่าไหร่ของนัท31ผมมาลาสเวกัสแล้วมันไม่มีสตอรี่โหมดให้ทำอ่ะผมต้องไปทำอะไรก่อนนี่ลองตั้มเขาแซงจนจบ50แล้วนะไม่เป็นไรเป็น2วันถ้าไม่มีให้ดูด่านที่มีอยู่ครับว่ามันให้ทำอะไรมันจะมีพวกอะไรอ่ะเพิร์ฟหรืออะไรครับพี่ตรงตัวนี้ตรงลอสลาสเวกัสตัว R ตัว R เลทใช่ป่ะก็ไปซื้อเลท1คันซื้อเอารถ F อ่ะไปแต่งเลทก็มีมิชชั่นโผล่มาแล้วแต่งแล้วแล้วมันไม่มีผมแล้วผมใส่ต้องไปทำตัวไฟก่อนเปล่าที่เป็นรูปไฟอ่ะใช่ใช่มาแล้วบายมอนเตอร์คิดใช่โดนกันดั้มสินไปห้องโน้นไม่ใช่มอนเตอร์นะต้องไม่ใช่มอนเตอร์นะมอนเตอร์ไม่เกี่ยวนะแข่งข้างหน้าไม่มีหมีต้องเป็นเลทเท่านั้นนะมอนเตอร์นี่นอกเนื้อเรื่องหลักเลยพี่อ่ะเดี๋ยวเราไปยิ้มเข้ามาก่อนเกือบซื้อไปได้มอนเตอร์ว่ากับกินยาว่ากับอะไรดึงผมดูเลยดิครับนัดเป็นหัว Alex love your new friend who seems to know an awful lot about you me this operation yeah hiWhere is she? Setting up her computer in the pit. In case you haven't realized, if Coburn feels eyes on his back for a second, we are potentially compromised. We don't need some loose cannon hacker bitch getting in the way of an FBI. Yeah, Zoe? She's probably listening in. I am. Hi, Zoe. Son of a... You! A word, now! Oh, here, yeah, to R. Where did he fight to R?พี่หมีฮะลองทดลองความเร็วกับผมไหมของคันนี้อันนี้ตรงไหนด่านกลมๆอ่ะสตีดนะพี่สตีดไปไปได้พี่ก็ใช้สตีดอยู่ตอนนี้ด่านกลมๆมันอยู่ไหนวะขวาไปขวาไปขวาแถวมิดเวสมิดเวสมิดเวสแล้วก็ตรงขวาของมิดเวสโอเคแล้วอยู่ไหนกันเอ่ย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 บอลจมอยู่หน้าพี่นี่มานี่ถอยหลังมาทำไมพี่ยิ้มจมดินอ่ะผมแต่ว่าวานตอนก่อนเลิกมันจริงนะ7คนคุณนัทไม่ยอมมาวานโคตรมัน7คนมาถึงตรงนี้ไหมพี่หมีไอ้เนี่ยแต่งรถรีบแต่งรถจะได้ซิ่งกันเอาเลยมีนับเลย1 2 3เดี๋ยวตามหลังมานะวิ่งครบรอบดิทำไมช้ากันจังทำไมช้ากันจังอันนี้พี่อะไรเนี่ยติดไม่ช้ากันจังสติดเอาของพี่ยิ้มสติดเหรอเปล่าเซอร์กิตพี่มีโยกจะตามพี่ทันแล้วดูกระเบียงผมดูกระเบียงผม
กระเปี้ยวเหรอโอ้ยโดนชนหมดอ่ะมันมีใครอยู่ในสนามรู้พี่คนนึงกิโตะไม่ใช่ไม่ใช่อีกคนเลยเอ้ผมที่ชนกับพี่เมื่อกี้พาริงอะไรกันผมนัดเสร็จยังได้ได้ด่านไหมไม่ได้ครับ แปลกฮะผมก็มาที่แลแล้วนะมันได้ทำอะไรวะไม่คุณนัดกดข้างบนเป็นสตอรี่มิชชั่นยังครับกดแล้วครับไม่มีไม่มีด่านขึ้นมองทั่วๆมองทั่วๆสูงมาสูงมามีแต่เป็นไอ้นี่อยู่ป่ะลูกกุญแจล็อกบอดแคสอยู่ป่ะฮะบอดครับบอดต้องไปดูนะ เปิดหน้าแผนที่ผมนะเปิดแล้วแป๊บหนึ่งขอเข้าไปดูก่อนแป๊บหนึ่งขอเข้าไปดูก่อนเปิดนัดกดไอ้ตรงสี่เหลี่ยมกดสี่เหลี่ยมนี่กดปุ่มสี่เหลี่ยมไหนกดแล้วครับแป๊บนึงจอในนี้มันยังไม่ขึ้นไอ้ตรงสี่เหลี่ยมกดสี่เหลี่ยมนี่ครับอ๋อหมดแล้วนี่ออนเลยในนี้มันยังไม่ขึ้นไอ้ตรงสี่เหลี่ยมกดสี่เหลี่ยมนี่ครับอ๋อหมดแล้วข้างบนมีอะไรไหมฮะด้านบนอะไล่ด้านบนเลยหายทีมันเลยเปิดเพียบเลยไปควายควายควายนี่ไงใช่ปะไม่ใช่นั่นอันที่จะไปปิวอ่ะทำอะไรอ่ะอันนี้เหรอเราต้องเลเวล32ก่อนนี่อ๋อโอเคงั้นเก็บไว้ได้32นั่นแหละอันนั้นแหละป่ะเชิญพวกผมเข้าไม่ผมต้องเก็บเวลอะไรพี่ไม่ก็เล่นด่านมิชชั่นอะไรก็ได้เล่นซ้ำได้ไหมเราได้อะเหมือนจะซ้ำได้นะแต่เดี๋ยวผมมานะเล่นกันไปก่อนครับเดี๋ยวผมแข่งแป๊บเดียวพี่แข่งเลเวลต่ำๆเดี๋ยวก็ชนะต้องเดี๋ยวผมมาออกตัววันเดี๋ยวเผื่อจะเชิญกันไม่เป็นไรครับเดี๋ยวผมก็นอนแล้วพี่ทำไมรีบนอนจังแล้วโอ้โหพี่ผมเพียงานตรงนี้นี่ผมก็ง่วงๆแปลกๆโอ้นี่ควรจะมาเยอะเปล่าจะได้แข่งน้องไม่ได้ขี่แซนดูซื้อรถ
dude. Nice, keep it up. Hey, we're meant to be projecting strength here. Get ahead.